ตื่นขึ้นมาก็จะแม่นสูนให้ฝนฟ้าอากาศคักจ้า ฝนก็จะแม่นตกได้ตกดี ตกซุมื้อเด้จ้า จนซอดแจ้ง สงสัยผีแม่บ้านสิเข้าข่อยละจ้า จะแม่นมันคัก ฝนฟ้าอากาศบ่เป็นใจก็ซ่างหัวมันเด้อ มื้อนี้ต้องได้ซักผ้า ถ้าเป็นช่วงหน้าฝนบ่มีแดดแบบนี้ ผ้ามักสิเหม็นอับเนาะจ้า ไคอยู่จ้า นิดมีโตซอย ใส่ผงซักผ้าชัวร์ตัวนี้แหม ผ้าบ่เคยเหม็นอับจักเทื่อ เห็นเขารีวิวว่ามันหอม ผ้ามันบ่เหม็นบ่อับ ก็เลยกดมาลองจ้า ยกลังนี่ 9 กิโลพุ้นเด้ กล่องนี่นิดใส่มาเป็นเดือนแล้วเด้จ้า แฮ่งบ่ยุบจักเทื่อ ของมันได้หลายแหม มันเทิงหอมเทิงได้เม็ดบีดหลายคือเขาว่าอีหลีจ้า เสื้อผ้าเลอะๆ คราบฝังแน่นก็ออกดีเด้จ้า ผงซักผ้าตัวนี้เขาบอกว่าเป็นสูตรออกใหม่ ลดกลิ่นอับไม่ง้อแดดว่าซั่น ถ้าบ้านไผใส่เครื่องซักนี่บ่ต้องย้านเครื่องน็อกจ้า เพราะว่าผงซักผ้าตัวนี้บ่ได้ผสมแป้ง ผงซักผ้าแบรนด์ชัวร์เพิ่นสิมีแบบถังสีชมพูกับกล่องสีเขียวเนาะจ้า นิดมักกล่องสีเขียวแหม มันหอมคือผ้าได้แดด นิดลองใส่คู่กันกับน้ำยาปรับผ้านุ่มของแบรนด์ชัวร์ กลิ่นหอมติดผ้านานอีหลีจ้า ด้วยความที่เฮาเป็นแม่บ้านที่ลองผิดลองถูกมา ลองใส่หลายอย่าง มันใส่ดี เฮาก็อยากบอกต่อเนาะจ้า บ้านใดมักซักผ้าบ่อยๆ สมาชิกหลาย ใส่ผงซักผ้าเปลืองๆ นี่เป็นตามีไว้อยู่จ้า เช็คเบิ่งราคาตะกร้าตอนนี้ก็บ่แพงเด้จ้า เพราะว่ามันเป็นช่วงโปรช็อปวันสิ้นเดือน นิดเอาพิกัดตะกร้าไว้ให้แล้ว บ้านใดสนใจฟ้าวไปกดเอาเด้อจ้า มาบาดนี้สิมาเว้าเรื่องการสร้างตัวตนของการเฮ็ดคลิปของแม่ฟูลไทม์ สิ่งใดที่เฮาเฮ็ดทุกอย่าง งานบ้านใดที่เฮาเฮ็ดทุกมื้อ บ่ต้องไปคำนึงความเพอร์เฟกต์ เฮ็ดลงไปโลดจ้า สิ่งรอบตัวเฮามันสามารถสร้างตัวตนได้จ้า คำว่าพร้อมมันบ่มีอยู่จริงเด้อ ขอให้ลงมือเฮ็ดไปเลย เฮ็ดทั้งๆ ที่คนบ่ทันได้ฮู้จักตัวตนเฮานี่ล่ะ จักมื้อหนึ่งเพิ่นสิจำเฮาได้เองดอก